ถรานุเถระ ครูบาอาจ๋ารย์ พระคุณเจ้าภิกษุสามเณรทุกรูปทุกต๋นทุกองค์ พร้อมกั๋นนี้ก็ขอเจริญสุขเจริญพร ต้านผู้ฟังตี้อยู่ตังบ้านตังจอง อาตมาก็ได้มีโอกาสได้มาปบมาปะ ได้น้อมนำเอาพระธรรมกำสอนอันเป๋นไปในรูปลักษณ์ของธรรมนิทาน เป๋นธรรมเรื่องอดีตชาติขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เอามาอู้มาจ๋ามาเตสน์ มาเตสนาหื้อเฮาต้านตังหลายได้สดับฮับฟังกั๋น วันนี้ก็จะเป๋นธรรมผูกตี้ห้า ธรรมผูกตี้ห้า ก็จะขอทบทวนหื้อเฮาต้านตังหลายได้กลอไปหาธรรมผูกตี้สี่สักเล็กน้อยเนาะ เปื้อเป๋นก๋านทบทวนความเป๋นไปเป๋นมา เปื้อจะได้เอามาปะติดปะต่อกั๋น จะได้ฮู้เรื่องกั๋นนะ แม้แต่ผู้เตสน์ผู้เตสนาก็จ๋ำบ่ก้าได้เหมือนกั๋น แต่ก็จะพยายามเอามาหื้อเฮาต้านตังหลาย จะใดก็ฟังทั้งส่วนตี้เป๋นบุคคลาธิษฐานและธรรมาธิษฐาน เอาเนื้อหาสาระของธรรมตี้เฮาสดับฮับฟังกั๋นนั้นน่ะ เอามาใจ๊ มาประยุกต์ในชีวิตของเฮาแต่ละวันแต่ละวัน ก็จะจ้วยขจัดปัดเป่าสิ่งชั่วร้ายอันจะมีขึ้นเกิดขึ้น หรือปัดเป่าสิ่งตี้มีอยู่เนี่ย หื้อมันหมดมันเสี้ยงไป ต๋อนตี้แล้วในผูกตี้สี่ ก็กล่าวเถิงยักษ์เฒ่าผีพายต๋นนึ่ง ซึ่งมันก็แป๋งตั๋วแป๋งต๋นเป๋นเสือ เปื้อจะไปสู้กับหมูกับแกะนะ แต่เถิงตี้สุดมาก็สู้บ่ได้ เมื่อขึ้นไปอยู่ต้นไม้ไร่คำ งูกับแกะก็เยี่ยวใส่ต๋า ใส่ต๋าเสือ ทำหื้อมันได้ฮับความเดือดร้อน จ๋นกระทั่งต๋าผ่อหยังบ่หัน มืดมนอนตการไปหมด ตกลงมาจากต้นไม้ก็กลับก๋ายเป๋นดินเป๋นหญ้าไปนะ อันนี้ก็เป๋นก๋านพ่ายแพ้ของยักษ์เฒ่าผีพาย เป๋นยักษ์เฒ่าตั๋วเมีย เป๋นยักษ์เฒ่าแม่ญิงเนาะ ก็ไปแป๋งตั๋วเป๋นเสือตี้จะสู้ ต้องก๋านตี้จะไปกิ๋นเอานางอมรานะ นางอมราตี้อยู่อาศัยกับต้านงูกับแกะ ก็พ่ายแพ้กั๋นไป ทีนี้เมื่อตังสองหันว่าได้ฮับความปลอดภัยแล้ว งูกับแกะก็เรียกเอานางอมราเนี่ยตี้อยู่ในกวางไม้นี่ เอา เข้าใจ๋ ลงมา เดี๋ยวนี้มันก็กลับไปละ มันไปหนีไปละนะ มันก้านเข้าไปละ ก็มา แล้วลงมาก็มาอู้มาจ๋าเนาะ ปรึกษาหารือกั๋น ว่าจะเยียะอย่างใด จะทำอย่างใดต่อไป เถิงวัตถุประสงค์อะหยังตังหลายต่างๆ นางอมราก็อู้กล่าวกับงูกับแกะว่า เออ ข้าก็จะมีความประสงค์ว่าจะกลับไปสู่บ้านสู่เมืองนะ สู่บ้านเมืองคน บ้านตี้อยู่ตี้อาศัยของตนตี้ได้พลัดพรากมาเนี่ย ก็จะขอความเมตต๋าหื้อต้านเนี่ยไปจ้วยไปส่งหื้อจิม เพราะว่าจะไปตั๋วเองเดียวนี่ก็คงจะไปได้ลำบาก เพราะอันตรายก็มากมาย ในหนต๋าหนตางตี้จะเดินตางต่อไปนั้นน่ะ งูกับแกะหั้นก็มีความหันใจ๋ แต่ว่าบ่สามารถตี้จะไปส่งนางได้ดอก เพราะว่าวิบากกรรมของตนเองตี้จะต้องชดใช้อยู่ในขณะนี้ ตี้ต้นไม้ไร่คำเนี่ย คงไปบ่ได้ อย่างใดอย่างใดก็จะหาวิธีก๋านนะ วิธีก๋านในอันตี้จะไปจ้วยนาง โดยตี้ว่างูกับแกะนี่ เปิ้นก็มียาวิเศษอยู่ มียาวิเศษสามารถตี้จะจ้วย คือคนตี้ต๋ายไปแล้วก็ดี สัตว์ตังหลายก็ดีตี้ต๋ายไปแล้ว ของวิเศษหรือยาวิเศษนี่ก็ได้มาจากปู่ย่าต๋าทวด ซึ่งก็ได้สืบทอดมาจากพญาอินตาว่าอั้นนะ เปิ้นยื่นเปิ้นปันหื้อมา ก็เลยสืบทอดเป๋นมรดกติดต๋ามมา ข้าก็จะเอามอบหื้อเจ้าเนี่ย ไว้ติดเนื้อติดตั๋ว ระหว่างตี้เดินตางมีอันตรายหยังเกิดขึ้น บ่ว่าจะเป๋นเสือสิงห์ กระทิงแรด เป๋นจ๊าง เป๋นหมี เป๋นยักษ์ เป๋นเปรต เป๋นผี อันใดอันนึ่งมาทำหื้อก็ขอหื้อเจ้าเนี่ย อธิษฐานใจ๊ก็แล้วกั๋น ถือว่าเป๋นยาวิเศษนี่ก็ยังสามารถตี้จะเอาหล่อใส่ปากกรอกเข้าไป คนตี้ต๋ายแล้วก็ดี สัตว์ตี้ต๋ายแล้วก็ดีเนี่ย มันก็จะกลับคืนมา ในเมื่อมันกลับมีชีวิตคืนมา มันก็จะฮู้บุญฮู้คุณ จากตี้เฮาได้ไปจ้วยเหลือมันตรงนั้นนะ อันนี้ก็ขอหื้อฝากเอาไปเป๋นยาวิเศษเปื้อป้องกั๋นตั๋ว คุณสมบัตินั้นตังหลายต่างๆ ก็ดังตี้ได้กล่าวไปหื้อตั๋วเจ้าได้ฮับฮู้ฮับทราบนั้นแหละ ระหว่างเดินตาง ระหว่างเดินตางของนางอมาราเนี่ย ก๋านเดินตางก็ไปปะใส่อะหยังหลายๆ อย่างเนาะ เจ้นว่าไปปะค้างคากนอนต๋ายอยู่ก้าอย่างเงี้ย ก็ได้รับความหันอกหันใจ๋ หันใจ๋ ก็เลยเอายานั้นน่ะ เขากรอกเข้าไปตี้ซากของค้างคากตี้นอนต๋ายอยู่ เมื่อได้รับยาวิเศษมันก็กลับมีชีวิต กลับมีชีวิตขึ้นมา เขาก็หันความมีเมตต๋าต่อนางอมารา ก็จ้วยเหลือด้วยวิธีก๋านว่าหื้อนางมาอย่างอี้นี่นะ ในป่าในดงตี้นางเนี่ยมาอยู่นี่ขณะนี้ หรือจะไปต่อไปนี่มันอันตรายมันนักหนา ไปก็คงจะไปบ่เถิงบ้านเถิงเมืองหรอกนะ จะอั้นเดี๋ยวข้าจะพยายามจ้วยเหลือ เอา ต๋อนนี้ก็หื้อตั๋วแห่งเจ้าเนี่ยไปหลบไปลี้ไปซ่อนอยู่ในฮูของข้าไปก่อน เดี๋ยวข้าจะไปเซาะหากิ่งไม้เยือกเยื่ออะหยังมาปิดบังตั๋วเจ้าเอาไว้ แล้วก็จะหาซากของอันตอของแตนตี้มันต๋ายแล้วเนี่ย มาหื้อเจ้าไป แล้วก็เอายาใส่กรอกเข้าไป มันก็จะกลับคืนมา และเมื่อเขากลับคืนมา เขาจะหันคุณ หันบุญ หันคุณตี้เจ้าได้จ้วยเหลือชีวิตของเขานี่นะ ชีวิตของเขาเนี่ย มันก็จะจ้วยเหลือคอยปกป้องคุ้มครองรักษา เมื่อเจ้าจะไปแห่งหนตำบลใด เข้าป่าเดิกเซิกใหญ่ มีอันตรายรอบข้างนี่ ตอแตนเขาก็จะปกป้องคุ้มครองนะ ไล่ลุมไล่กัด หื้อเขาตังหลายเหล่านั้นบ่มาก้ำก๋ายตั๋วของเจ้าได้ เมื่อทำอย่างอี้ ก็เดินผ่านไปลัดเขาลัดป่าเข้าไป โอ้ ก็ไปหันใส่ยักษ์ ก็ไปหันใส่ยักษ์ ยักษ์มันหันนางอมารา มันก็กึ๊ดว่า โอ้ หมูละ เห็นนะ หมู ก็งอมเข้าใส่เนาะ งอมเข้าใส่ หล่อเข้าใส่ ตอหันอย่างอั้นก็จ้วยกั๋นลุม จ๋นกระทั่งได้รับความเจ็บปวดก็หนีไป พอมาเรื่อยๆ ก็มาปะใส่ซากของมนุษย์นี่ ก็บ่ใจ้ใผตี้ไหนละ ซากของเจ้าสุญโญ ชายหนุ่มตี้เซาะหาโฟมหาแฟน แต่ว่าบ่มีใผประสงค์ตี้จะได้ ตี้ประสงค์ตี้จะเอาไปเป๋นโฟมเป๋นแฟน ก็เดินไปก็พอดีก็ไปปะใส่ราชสีห์ตั๋วเมีย ราชสีห์เฒ่าน่ะ นอนต๋ายอยู่หั้น ก็เกิดอารมณ์ทางเพศ เปิ้นจึงไปเสพสุขนะ เสพเมถุนเพศสัมพันธ์กับสัตว์ กับราชสีห์ ราชสีห์เมื่อถูกเจ้าสุญโญหรือไอ้สุญโญเนี่ย เสพสุก อ้อ ก็สะดุ้งตกอกตกใจ๋ ส่งเสียงร้องสนั่นปั่นปื้น ทั่วดงทั่วป่า ทำหื้ออสุญโญนี่บ่สามารถในอันตี้จะป้องกั๋นเหยื่อของเหยื่อหู เกี้ยแก้วหูเนี่ย บ่สามารถจะป้องกั๋นเสียงของราชสีห์ได้ ผลตี้สุดก็ได้รับความลำบาก จ๋นกระทั่งต๋าย ต๋าย ก็พอดีว่าเหตุก๋ารณ์เนี่ย ก็มาปะกั๋นอย่างอี้เข้า นางอมราก็หันซากสรีระของคนก็เกิดความหันอกหันใจ๋เนาะ มีเมตต๋า มีความสงสาร ก็ควักเอายาวิเศษนะ ตี้ได้มาจากหมู่กับแก้นั้น เอาไปหล่อใส่ปาก บ่เมินบ่นาน เจ้าสุญโญนี่ก็ฟื้นคืนมามีชีวิตดังเดิม พอได้ชีวิตคืนมาก็ โอ้ แปลกใจ๋ว่ามันเป๋นจาใดนี่ ข้านี่มันหลับฝันไปก็ว่าของแต๊ของจริงอย่างใด ก็สอบถามกั๋นไป ก็ฮู้เรื่องฮู้ราว จ๋นกระทั่งเล่าเรื่องเก๊า เรื่องหลัง เรื่องอดีตตี้ผ่านมา เพราะเหตุอะหยัง อย่างใดมานอนต๋ายอย่างตรงนี้ เมื่อฮู้เรื่องฮู้ราวอะหยังกั๋นดีก็มีนิสัยใจ๋คอประวัติอะหยังก็ดูคล้ายคลึงกั๋น ก็ชอบอกชอบใจ๋กั๋นเนาะ ชอบอกชอบใจ๋ก็อยู่ร่วมกั๋นไป มีความสนิทสนมก็ธรรมดานะ เพราะแม่ญิงป้อจายอยู่ใก้กั๋น ข้างใก้ไฟ ใค่ใก้แดด อย่างเปิ้นว่านั่นน่ะนะ อยู่ไปก็มีความปฏิพัทธ์รักใคร่กั๋นมา เนี่ยก็เกิดมีลูกมีเต้าขึ้นมานะ ได้ลูกได้เต้าขึ้นมา ก็เลยตกลงตั้งจื้อกั๋นเองว่า ไอ้ลูกคนนี้ตี้เกิดมานี่จะได้จื้อว่าคิตะเสระโยธา เป๋นเด็กหนุ่มหน้าต๋าดี รูปหุ่นหล่อ มาใผหันก็เกิดความฮัก เกิดความสนใจ๋นะ เกิดความสนใจ๋ ต่อมานะ ผู้เป๋นป้อหรือว่าสุญโญเนี่ย สุญโญก็หันว่าลูกเติบโตในหน้ากาบานเป๋นหนุ่มมาแล้ว ตั๋วเองก็เป๋นไปต๋ามกาลเวล่ำเวลา ความเฒ่าความแก่ความชราภาพก็ติดต๋ามไล่ตวยมาเนาะ ไล่ตวยมา ก็กึ๊ดว่าเฮายังมีของตี้จะเป๋นมรดก สืบทอดหื้อลูกของต๋นไว้เป๋นสมบัติ เปื้อจะได้ประทังชีวิตหรือความเป๋นอยู่สืบทอดต่อไป นั่นก็คือไม้สีฟันเนี่ย ตี้ได้จากเจ้าฤๅษีตี้เปิ้นมอบหื้อเนาะ เปิ้นมอบหื้อไม้สีฟันนี่ก็เป๋นไม้สีฟันวิเศษ ตกประสงค์สิ่งนึ่งประก๋านใด ต้องก๋านปรารถนา ปรารถนาอะหยังอย่างใดก็อธิษฐานนะ ก็อธิษฐานก็จะได้สิ่งนั้นมาต๋ามความประสงค์ ต๋ามความประสงค์ของตนเอง เจ้ากิตะเสระโยธาเนี่ย ก็เจริญวัย เด็กๆ ก็มีความสนุกสนานต๋ามประสาของความเป๋นละอ่อน ของความเป๋นเด็ก มีเปื้อนมีฝูงนะ มีเปื้อนมีฝูง ละเล่นไปต๋ามประสาของเด็กๆ ก็มากึ๊ดได้ว่าไม้สีฟันตี้ป้อเอามอบหื้อเนี่ย เป๋นไม้สีฟันวิเศษ อยากจะได้อะหยังสักอย่างนึ่ง ก็กึ๊ดไปกึ๊ดมา ก็กึ๊ดว่า เออ อยากจะได้จ๊างสักตั๋วอี้นะ เปื้อจะได้เอาไปขี่ไปเล่นไปหัว ไปตี้ไหนอย่างใด ก็จะทำหื้อเกิดความสนุกร่าเริง ม่วนอี้นะ ม่วนงันในรูปลักษณ์แบบนั้น ก็อธิษฐานเอาไม้สีฟันวิเศษเนี่ย เอาไปไก่ผาไก่เขา แล้วก็แปรงฟัน แปรงไปสักครู่นึ่ง มันก็มีน้ำลมน้ำลาย ฟูมปากออกมาก็ผู หรือว่าปูดถมลงใส่ก้อนหินก้อนผา บ่เมินบ่นาน ก้อนหินก้อนผาก็กลับก๋ายเป๋นจ๊างเผือก เป๋นจ๊างเผือกแก้วนะ เป๋นจ๊างแก้ว แก้วงางอน กำงอนก็บ่ฮู้ เฮาก็บ่หัน มันก็ว่าต๋ามไปเนี่ย ก็แล้วกั๋นว่าเป๋นจ๊างเผือกแก้วงางามอี้แต๊เนาะ โอ้ย หันแล้วก็เกิดความดีอกดีใจ๋นะ วิดวิ่งเต้นนะ กับสหายม่วน เฮาจะมีจ๊างขี่ละต๋อนนี้นะ ก็มีจ๊างขี่ละต๋อนนี้ หากจะมีอันตรายหยังเกิดขึ้น ก็คงจะบรรเทาไปอยู่นะ เพราะว่ามีอะหยังหลายๆ อย่างเป๋นของวิเศษนะ เปื้อจะได้ป้องกั๋นตั๋ว ป้องกั๋นต๋นของต๋นเอง อันนี้ก็เป๋นไม้สีฟันวิเศษ อันตี้เจ้าสุญโญ ป้อของจิตตเสรโยธา เอาจื้อสั้นๆ ก็แล้วกั๋นเนาะ ว่าจิตตโยธาก็แล้วกั๋น ว่าได้ฮับจากป้อของต๋นเอง แล้วก็อธิษฐานได้จ๊างงางอน ได้จ๊างเผือกแก้วงางอนมาตั๋วนึ่ง วันนึ่งนะ วันนึ่งก็มีความประสงค์อยากจะไปแอ่วหื้อมันไก๋กว่าตี้เกยแอ่ว เกยเล่น เกยหัวกับพวกกับเปื้อน เดี๋ยวนี้ก็ไปนี่ เข้าไปสู่เขตหิมพานต์ อันในเขตหิมพานต์ โอ้ อยู่ไหนบ่ฮู้เนาะ อินเดียปู้นก็ว่าจะได้ฮู้นะ ก็ยังบ่เกยหันกำเตื้อว่าหิมพานต์นั้น มันมีสัพพะสัพเพสัตว์สิ่งของ สิงสาราสัตว์ โอ้ย มากมายก่ายก๋อง ต๋ามตี้เปิ้นพรรณนา แต่งเป๋นวรรณกรรม เป๋นเรื่องเป๋นราว ศึกษาอะหยังกั๋นมาก็นักหนา เมื่อไปป่าหิมพานต์เข้าสู่เขตตรงนั้นนะ ตี้หั้นนี่ก็บ่ใจ้ว่าจะได้ฮับความสนุกสนาน หรือว่าบ่ปลอดภัยอะหยังนักหนาหรอก ก็มีนายพรานนะ นายพราน จื้อว่านายพรานนี่แหละ มันคงจะมีจิตใจ๋อำมหิตเนาะ มีจิตใจ๋อันเหี้ยมโหด ความเมตตากรุณาสงสารนี่ก็คงจะหาได้ยากนะ เขาเรียกว่านายพรานใจ๋บาป ใจ๋มันบาปกล้า คึกคะนอง หันอะหยังบ่ได้ละนะ ผิดหูผิดต๋า จะเจรจาอู้กับมันนี่ก็คงจะลำบากนะ มันหันจ๊างเผือกงางอนของเจ้าจิตตโยธาเนี่ย ก็เกิดอยากจะได้นะ เมื่ออยากจะได้จะทำอย่างใดก็คิดให้พยายามตี้จะหาโอกาสฆ่าจ๊างเขา ฆ่าจ๊างเอางา อย่างเปิ้นว่านะ ฆ่าจ๊างเอางา หากว่าได้ฆ่าจ๊างแล้ว เอางา จะเอาไปคืนไปขาย หรือจะเอาไปมอบหื้อพระราชา ก็คิดว่าคงจะได้ราคา ได้เงิน ได้สมบัติ ได้ตี้อยู่อาศัยอะหยังมากมาย จะทำหื้อตนเองเนี่ยได้อยู่ได้สบายขึ้น มีอัตภาพตี้เรียกว่าบ่ตุ๊กข์บ่ยากอี้นะ ส่วนตั๋วละอ่อนเด็กตี้มันขี่คอจ๊าง เฮาก็จะเอามาเป๋นค่าใจ๊ ว่าอั้นนะ เรื่องอันนี้ผูกตี้สี่นั้น ต๋อนนั้นก็เอวังกั๋นนะ จะเป๋นไปอย่างใดนะ พรานบาปกล้าเนี่ย มันฆ่าเจ้าคีตะโยธาแล้ว ได้อย่างใดหรือไม่อย่างใดก็ติดต๋ามกั๋นไปในผูกตี้ห้านี่ ก็จะได้นำมาเตสน์มาเตสนา วันนี้ท่านพระครูสิริธรรมบัณฑิตบอกว่าอู้นักๆ หน้อยนึ่ง ก็พยายามอู้อยู่เหมือนกั๋นนะ อู้แล้วมันกึ๊ดอะหยังบ่ใค่ออกเนาะ โอ้ อู้ไปแล้วก็อายเปิ้น พระคุณเจ้าตังหลายเปิ้นก็มีวาทศิลป์คม อาตมานี่ก็บ่มีศิลปะทางด้านก๋านอู้ก๋านจ๋าวาทะก็บ่ใค่จะม่วนนะ อ่ะ อย่างใดอย่างใดก็ฟังกั๋นไปนะ มันแล้วมันหมดใหญ่ก็ปอเนาะ เออ ว่ากั๋นไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะระติ วิรัตติ ปาปัง อะจาปะนาจะ สัญญาโม อัปปะมาโต จะ ธัมมันติ ติ สาธะโว ดูราสัปปุริสะตังหลาย ตังอิงใจ๋มวลหมู่ อันนั่งอยู่นำหน้ายอมือสากมก้อม ใจ๋ยิ่งน้อมตังบุญหื้อตานหนุน บ่ขาดมาสันนิบาต ฟังธรรมพระองค์คำยอดซอย ใค่ก็ถ้อยเตสนา ว่าคนเกิดมาหนุ่มเฒ่าได้เว้นบาปเศร้าสามาน บ่ใจ๋หันคดอากา บ่คำฆ่าเขขาหื้อสัตว์นานนางใหญ่น้อย ได้ก๋านก้อยอำไว้หันสัตว์หลายคนคัง ก็หลีกหน้าไก๋หนีหันของดีมากน้อย แก้วแหวนสร้อยสังวาล เงินคำคานบ่ไหล บ่ควรลังได้นำมาบ่ง ตัณหาโลภมากหลีกเว้นจากนี้ไก๋ บ่มีใจ๋ลิงลู่ลักเล่นจั่วคนอื่น สนุกจื้นมายา บ่มุสากล่าวถ้อยหื้อคนใหญ่น้อยขี้มองเสียง เข้าของเครื่องใจ๊หื้อเขามัดไม้เครื่องกาหันสุราน้ำเหล้า บ่หื้อเข้าลงของหูอิ่มปอเว้นขัน บ่ประมาทราสาคนนานาน้อยใหญ่ หลีกเว้นได้จุประก๋าน จักเจยบานคำเจ้าบ่งโศกเศร้าเครื่องขีดสวัสดี จื้นจ้อยหายตำก้อยเครื่องก๋านและนานตังมาตังปะกาเสนโต สันทังอาหารสันทะ อันว่าพระปุทธเจ้าต๋นเป๋นเก๊าติโลกาจารย์ ใค่นี้ต้านไปแจ้งฟัง จึงแต่งเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า อันว่าผู้บำเศร้านายพราน มีใจ๋หันบาปกากึ๊ดไก๋ฆ่าเขขา ข้าเจ้าบุญนังนอไท้ดังกะไหว้หนหลังมาว่า ยะตาและมิงเมื่อใดดังอันตะตาในกาละนั้นไส้ แมงต่อน้อยใหญ่มวลมุงก็ลังลู่คบตี๋แล้วบินหนีหายไป ส่วนพรานไพรนั้นสนหูเจ็บปวดนำนา รีบไก๋กาคืนสู่ยังตี้อยู่แห่งต๋น มันกังวลบ่เหิดเจ็บไม้เดือดบ่ฮู้หายแลนา ลำดำไปไปนางนับอันกว่า 10 ปิง จะบุญมีกิตตโยธานได้ไก๋กาสอดปัง ก็ไปรอดกว่าเกหา แห่งพรานดงนัง ผู้เฒ่าก็หันพรานร้องเล่า โอยค้างนอนอยู่ก๋างขวางจาน เจ้ากุมารนั้นเล่าบ่ฮู้จักพรานเฒ่าสักอย่าง ก็โอกาสถามไปว่าเป๋นสันใดนั้นไส้ เจ็บปวดไม้สังจา จึงอื้อจ๋างลำร้องตุ๊กข์โศกต้องเครื่องขิง สันใดมีจุ่งกล่าวหื้อฮู้ข่าวต๋ามกำพันลงดันปะเศร้า ก้องบอกเล่าขียังว่าเฮานี้นา เมื่อก่อนนาละสรบอนดงตัน ได้เล็งหันเด็กน้อยพงอ่อนน้อยเยาว์วัย ขี่จ๊างใจ๋เผือกแก้ว เล่นละแอ่วดงลีตันหา มีใค่ได้งาจ๊างใหญ่ดงไพร คะนิงในเมียนควาย ก็มีต่อน้อยใหญ่เลือดเอา เจ็บบ่เบานักแก่ง ดาจักแผ่ม้วยม้างใน ปะกว้างลุงหน้า 10 ปี๋ มาควายจ๋อนบ่ฮู้หลอบจักหาย มองยาลายกูบาน ปอขี้ข้านจักยา เจ้าบุญนางน้อยอ่อนบ้าน อยู่บ่อนแดนใด อยู่ไก๋ไก๋ต่างเตดบ้าน อยู่เขตปาลา เจ้ามียาใดผ่อง ฮู้แจ้งจ่องจักหาย ขอได้ผ่ายพ้นข้า ได้หายกว่าคืนวัน แด่เต๊อะตังสูนตั๋ว ในก๋างละนั้นไส้เจ้า หนอไท้กินตะโยธา ฟังขียาบอกเล่าแห่งพันเฒ่า ดุงด้านยินสงสารบ่น้อย บ่งจั่งกล่าวถ้อยกำใด รีบเข้าไปเล็งผ่อตัด ตี้ต่อคบเอาเจ้าบุญเฮากินตะโยธา ก็เอาน้ำลายต๋ากดแควน กั๋นเจ้าเอาแป้นพันฝ่ายปูพันก็หาย ป่วยไข้ลุกยังได้ไปมาแล้ว ใค่จั่งบอกเล่าว่าดูราเจ้าหนอบุญมี ลุงยินดีหลายแหล่ง ตี้เจ้าแฝงคุณาหื้อโลกาหายขัน ลุงบ่อาจแตนคุณเอาได้ หนุนตอบเจ้าจัดขอเอาเป๋นลูกเต้าบุญธรรม พันดงดำกล่าวแล้วก็กอดเจ้าหนอแก้วบุญนา กินตะโยธาหนอเนาฟังพันเฒ่าไข่ปัน มีใจ๋หวั่นตำก้อยไข่ ก็ถ้อยกำดีว่าดูราพันดงดีป่าไม้ อันคนโลกใต้สงสาร มีพมารหลายแหล่ง มีเกิดแก่เจ็บต๋าย กำไพหลายสร้างไว้ เตี้ยงจักไหลตอมสาย บ่หื้อได้ฮ้ายเคืองกา เหตุนั้นนา ป้อเจ้ายุงปะเศร้าดงตัน อย่ากึ๊ดหวั่นตางบาป อันกาหยาบมัวดำ มีใจ๋นำกึ๊ดฮ้าย กำเตี้ยงตอมสายมาหัง คานี้นาจมจื่น ปีติตื่นเลือนลาย ตี้ลุงได้หายป่วยไข้ บ่ได้เคืองกา ข้าขอลาไปนัง เปื้อจักกว้างคืนหลังไปหายังป้อแม่ง อันอยู่แก่ดงไพร กั๋นจาไข่แม่นขาดก็ย้ายบาดพายพัน แล้วดันดงตันขึ้นสู่ยังตี้อยู่เกหัง ก็มีหั้นแลนาง ตี้นี้จักควันนาจาเล่าเถิงสุญโญเจ้าปิตา กับนางอำมาลานาถไทย ยุงป่าไม้ดงตัน หาเผือกมันเลี้ยงต้อง บ่คุณของหม่องขี้ เมินหลายปี๋ความเข้า ก็เถิงแก่เฒ่าจรา ได้มังละนะกะพัง จีวิตจากเสียตน พร้อมสองคนมวยมั่งใน ปะกว้างดงลีเจ้าบุญมีลูกเต้า ก็เอาศพสร้างเจ้าตังสอง มาล้อมก๋องฝังไว้ ตี้ใต้ต้นไม้เฟยนา ก็มีหั้นแลนา อัฏเถกติง วสัง ยังมีในวันนึ่งไส้เจ้าหนอ ทายกินตะโยธาเก๊าดงดันปาง แอ่วสอดลาดงดาน หาผักหวานหน่อไม้มัง เลี้ยงไส้ต้องต๋น กั๋นลัดภัยต๋นป่าใหญ่ ก็ไปปะใส่วอกเฒ่าอยู่ปืนเก๊ามากอง อันว่าวอกนั้นไส้มันหากตกเก๊าไม้ ขาหักบ่ฮู้ตี้จักไปไหน ฮ้องเสียงใส่นั้นไขว้ กองป่าใหญ่ดงดานเจ้า ว่ากุมารหนอลาหัน วอกป่าปวดไม้จิ่ง เข้าไปใก้ตั๋วมันแล้วถามวอกดงตันป่าเศร้า ว่าสันใดเจ้ามาฮ้องดังนั้น กองดงไพรเป๋นสันใด จุ่งกล่าวหื้อฮู้ข่าวเร็วไว วอกดงไพรนั้นเล่า ก็บอกเล่าขีญาหื้อเจ้ากิตะโยธาได้ฮู้ว่า ส่วนเจ้ากิ๋นกั๋วหนุ่มเนา ฟังวอกเฒ่าไขก๋าน ยินสงสารหลายหลาก ก็จกยาจากถงป่า เอายาตะลอบไขว่ วอกป่าใหญ่ดงลี ขาหากมีนั้นไส้ ก็ให้ได้บัดเดี่ยว วอกดงเขียวผู้เฒ่ากั๋นว่าหายแล้วเล่าตี้ลี ก็อัญจุลีกราบไหว้ ซึ่งเจ้าหนอไตรกิตตะโยธา แล้วไขขีญาเก๊าถ้อย ว่าข้าข้อยยินดีคุณเจ้ามิ่ง บ่ไร้ของเป๋นข้าใจ๊อาสา เจ้าจักไก๋กะเตียวไต่ ไปเหนือใต้ตกออง ข้าเป๋นบ่องดงลามจักติดต๋าม บ่พางบ่หนีจากไก๋กา กิตตะโยธานั้นเล่า ก็ปาวอกเฒ่าคืนสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา ตะโต ปะทายะ แต่นั้นไป ไปนางบ่เนินจ๊าหลายวัน วอกดงตันนั้นไส้ ก็เข้าป่าไม้สะแหวงหาต๋ามภาษาสัตว์ป่า เล่นแอ่วล่าดงไพรเถิงแดนไก๋วังน้ำหัน น้ำใสลำปูนแยงดอกป้านแดงป้านอ่อง มีตุ๊กของสาขาวอกดงนา หันแล้วใจ๋ผ่องแผ้วเจยบาน จึงก่อยก๋านลงอาบปอสาลาบกาญา แล้วจึงขึ้นมายังอยู่หิมแก้วกู่ปกกะละนิง ก็มีหั้นแลนา ตะตา ในก๋างละนั้นเล่า ยังมีนางหนอเนากินนารีเจ็ดคน มีงามอาจพรรณอภิราชโสภาง ประก๋านมาแอ่วเล่น วิดวิ่งเต้นลงขวาง ถอดปีกหางวางไว้ลงแล่นไหล ในน้ำจำละผำกาญา วอกดงนากั๋นหันปีกหางมันวางไว้ รีบเข้าใก้เร็วไว เอาเผาไฟจ๋นเสี้ยงหมดเหลือเกลี้ยง บ่หล่องเจ้าสอบ่วอกเฒ่า ก็รีบไต่เต้าคืนสู่ยังตี้อยู่ของมัน เมื่อนั้นนางกินนารีมวลมุ่ง อาบน้ำอยู่หินดิ่ง บ่ละมวลตี้เมียนไขว่ ก็ปากั๋นไต่สู่ปายบนปีกหางต๋นวางไว้ ตี้ใต้ต้นไม้เฟยนาง ยินสังกาต๋ายหลัง ว่าสังมาจากนี้หาย เขาตังหลายน้อยใหญ่ โซเสียงไขว่ไปมา ต๋ามพนาปางกว้าง เลาะหลืบอาคางโดยจันทร์ บ่หันบ่ห่อนจักหันตี้ไหน ต่างมีใจ๋โศกไหม้ ร้องอาร่ำไห้ ปริเวทนา บ่อาจไก๋กาคืนสู่ยังตี้อยู่เมืองต๋น ต่างเววนวุ่นวาย เตียวไปนาผายผัน เข้าปากั๋นหิวฮอด ปากั๋นยังจอดปืนไม้ ก็หันสายเต้าแต่ง ตังพริกแดงกล้วยอ้อยแห้ง เจ้าหน่อน้อยกิตตะโยธา แล้วตังปากั๋นกิ๋นโดยใจ๋ยินจื้นสู้ ต่างกะอู้จอมกั๋นเสียงนึ่งนั้น สาวสะอาดนั้นดาวดวงลี ก็มีหั้นแลนางตะตาในก๋างละนั้นไส้ เจ้าหน่อไท้กิตตะโยธา ได้ออกมาเก็บแต่ง เก็บพริกแดงหน่วยไม้ ก็หันใส่กินนารีลักษณะดีใจ๋จา ดังนางฟ้าปายบน สู่เมืองคนโลกใต้ เจ้าจึงได้จะถามว่า ดูรายิ่งลำมวลมุ่งเข้ามาสู่สถาน เยียะใจ๋หันแต่เล่าบั้น สูเจ้าอยู่ไหนบอกมาไว้ อย่าจะนั่งนอลากินนาลิง ก็ไขกำดีเก้าอู้ ว่าบ้านข้ามีอยู่จอมดอย ไก่จ้อยโอ้ยเหลืองขนาดบนกายลาดกิรีเจ็ดคน มีปี้น้องแอ่วแต่ต้องมนุษย์สา ฮ้อนกายังเหลือล้ำเล็งหันน้ำโปกกะละนิง จตุรามีสีแจ้งน้ำบ่แห้งเย็นใส ต่างมีใจ๋ใค่อาบ หื้อสาลามกะยาปากั๋นมัง ถอดปีกหางเว้นหลีกวางไว้ หิมวกใหญ่พระจันทร์ปีกหางมันหายซอย บ่หันลอยสักยัน ตุกไม้อามาตย์เครื่องกา ขอคุณอภัยผล กดเว้นโต้ษผู้ข้าอันผากหน้าลงมา กินตังโยธาหนุ่มเนาฟังกำเล่า ใค่ปันมีใจ๋หวั่นตำก้อย จึงกล่าวถ้อยขียาว่า สูนี้นะมวลมุ่ง จุ่งได้อยู่จอมกั๋น ข้าจักปันข้าวน้ำวัตถุ พร่ำเฮือนนอน บ่หื้ออาวรณ์เดือดไหม้ เจ็ดคนนี้ไส้นามนา เป๋นภังริยาแห่งข้า สูจักว่าสันใด จุ่งรีบไขบอกกล่าว หื้อฮู้ข่าวต๋ามมี นางกินนารีใหญ่น้อยต่างกล่าวถ้อยพร้อมกั๋นว่า คังบ่อาจผันคืน สูจักขออยู่ตี้นิ่ง บ่ขอลี้ไปไหนแลนา ตี้นั้นเจ้าหน่อนาถบุญมี ก็ปานางกินนารีมวลมุ่ง ปอกเต้าสู่เกหา ต่างปิยาจมจื้น ปีติตื่นยินดี ก็มีหั้นแลนา ตะโตปะทายะ แต่นั้นไป ไปนางบ่เนิ่นจ๊า ปอปี้นางกินนารีมวลมุ่ง ก็ตะลงกำปะอยู่จุคนคน 10 เดือนวนมาไขว่ ก็ผาสุดได้ลูกน้อยนาจื้นจ้อย เป๋นจายลูกคิงผายเสมอกั๋น ป้อแม่หันฮักมาก ต่างออกปากเจยจม อุ้มกอดโคดมนอนเอา ส่วนว่าแม่เจ้าเจ็ดคน วิบากต๋นแต่ก่อนมาไล่ตอนตวยตัน เปียธิพันธุ์จ้องห้อย ก็กาดก้อยต๋ายไป ยังความอาลัยเศร้าโศก วิปโยคโศกาลบุตตาน้อยอ่อน พุ้งเกิดก่อน 7 วันเจ้า บุญพันธุ์ผู้เป๋นป๋อง ก็ฮักเจ้าหน่อบุตตา โดยอันหาลูกไม้ลูกสูง ลูกไท้บุตตา ดังนี้มาจะใจ๋ จ๋นลูกไท้ขึ้นใหญ่ อายุไขว่ 10 ปี๋ เปียธิมีหลายแหล่ง ละลามแผ่กาย ก็เถิงมรณะก้อยกาด จีวิตขาดสันดาน ส่วนว่าเจ็ดกุมารหน่อเนากั๋น ปอเจ้ากาผัง ก็เอาศพสั่งปอไท้ไปฝังไว้ดงลี แล้วปากั๋นหนีขึ้นสู่ยังตี้อยู่เกหา และเอาไม้สีฟันมาแบ่งปัน เขาปากั๋นเอาไปใจ๊ ก็บ่สมใฝ่ใจ๋หมาย เขาตังหลายมวลหมู่ ตังละขว้างอยู่ดงตัน ก็มีวันนั้นแลนา กิละดังได้ฮู้มานี้เล่า ยังมีเต๊าเจ้าพญาเสวยป่าใหญ่กว้าง มีจื้ออ้างว่ามันตะราชนคร พระภูธรเต๊าเจ้า มีลูกเต้าเป๋นหญิงชมเป่าปิ๊งสง่า อายุ 15 ขวบปี๋ จื้อสุมาลีหน่อน้อย เต้ายอดซอยปุรี ยังมียันดีใจ๋จ้า เหตุเจ้าฟ้ายศใหญ่นบน้อมไหว้ คืนวันกั๋นอายุพันแก่เฒ่า เต้าเป๋นเจ้าหลวดต๋ายไป ยันดวงใสนั้นใส คนน้อยใหญ่หญิงจาย ก็ละไหว้ได้ปางเป่า บ่หัวแล้วเล่าฮักษา บ่ฮู้วันต๋ากับไหว้ บ่เข้าใก้ตางธรรม กระตำกรรมตังบาปอันกาหยาบสามัญ บ่เหมือนอันแต่เล่า คนหนุ่มเฒ่าหญิงจาย ต่างมีใจ๋หมายหยาบกา ต่างคำฆ่าเสียกั๋น เลยไล่ฟันบุบตี๋ต๋ายละหนี มวยมางละเมืองกว้างหม่องได้ คนหญิงจายมวลหมู่หนีไปอยู่แดนไก๋ อยู่ดงไพรป่าไม้ ส่วนนางนาฏบุญมีอันเป๋นลูกเต้าปุรีเจ้าฟ้า ก็หนีพังนาไพรพรรณ ดันดงตันป่าใหญ่ ก็ไปปะใส่ยังจายเจ็ดคน หมายปี้น้องกั๋น เตะต้องอภัยสนใจ๋ตังเจ็ดคนนั้นเล่า ก็เอานางหน่อเนาสุมาลี ลักษณะดีบ่น้อยมาเป๋นกู้ห้อยภริยา ก็มีหั้นแลนา เมื่อนั้นนางหน่อลาสุมาลี ก็ลาสามีหนุ่มเนา สุมาเด้อ เจ็ดคนนั้นเล่าน้อยใหญ่ ไปข้ามาไล่เสิกกา หื้อปากนาหนีไก๋ กั๋นว่าเสิกหนีไป เมียนาขาดนางก็ไปเสวยราชแตนเมือง แตนเต้าบุญเรืองผู้เป๋นป๋อง สร้างสืบต่อปุรีนั้น ปอปี้ควบเข้านางหน่อเนาบุญนา ก็ตะลงกำพร้าต้องใหญ่ เถิงเดือนเกิดไขว้ดีหลี นางสุมาลีหนอเนา ก็ปาสุนลูกเต้าใจ๊เดียว ลูบชะเหลียวองอาจ พรรณวิลาสโสภา จึงใส่นามมาจื้อซอยว่าเจ้าหนอน้อย ปะหัวปิตังว่าอั้น ก็มีอั้นแลนา อันว่าเจ้าปะหูปิตานั้นไส้จ๋ำเริญใหญ่ เหลียวปันปี๋เดือนปันปันจ๋อน ต่อเต้าหลอด 20 ปี๋ เจ้าเกินดีมักใฝ่ ใค่แน่นกุณใหญ่กับตั๋ว หื้อเป๋นขวาเล่มกว้างสม ใฝ่อ้างปายลุนได้เป๋นกุณ เมื่อซ้อยจึงเก้าถ้อยขอลา ยังสองขาป้อแม่อนุญาตแก่ไปดี สองบุญมีเป๋นเจ้า ก็อนุญาตเล่าต๋ามใจ๋กั๋นยามใด กั๋นยามโจกใจ๋มาหล่อน เจ้าน้อยยอดปะหูปิตัง ก็รีบไกกาย้ายบ้าน จากผาสันเร็วไวออกเวียงใจ๋บ่ายนา เตียวดันป่าดงหนาง เปื้อแสวงหากำฮู้ ก็มีหั้นแลนา ตี้นี้จักวรรณนาจะเล่าเถิงราชสีห์เฒ่าตั๋วนั้นไส้ อันเจ้าหนอไทยสุญโญ ได้ปาลงลิงลูไปเสพสูบเมถุน อยู่จอมมันในดงตันป่าไม้ ดังกะไว้หนหลังมา มันตะลงกำปามาประมาณ 10 เดือนปาน ลอดไขว่ก็เกิดลูกไท้สายต๋ากลางดงหนามป่าไม้ ตี้จิ่มไก่อาสะลมแห่งเจ้าอุดมละสีแล้ว มันก็หนีบ่ายนาเข้าสู่ป่าดงตัน เจ้าละสีหันดังอั้นก็เอาเด็กนั้นเลี้ยงไว้ บ่หื้อได้เครื่องกา แล้วใส่นามาแถมสี ส่วนสะดีไปนางจื้อว่าเจ้าหนอราสิงหกติกุมาร กั๋นจ๋ำเริญบานขึ้นใหญ่ อายุไขว่ 7 ปิง เจ้าราศีบุญกว้าง ก็แป๋งสร้างธนูปุนดีดูใจ๋จา เล็งผ่อนาควรอามมีเถิงสามแหล่งสอน จัดเป๋นยอดธนูจุมสัตถุงหยาบกา อันมาต่อต้าผจญเตี้ยง ถอยหนปายก้าน บ่อาจต้านต่อตำ จีดงดำป่าเศร้า จึงบ่กล่าวปันหมาย แก่เจ้าบุญภายหนอไทย ว่าแม่นเจ้าจักใจ๊ธนูขัน จุ่งอธิษฐานตั้งมั่น อย่าหื้อใจ๋มันไกกา อย่าหื้อใจ๋หวั่นกะไก จักสมใจ๋กู้เจื้อ ดังไฟเอื้อผ่านตะนา กั๋นไขขีญาเมียนแล้ว ก็เอาธนูแก้วยื่นปันเจ้าบุญพันสิงหกุมาร ก็มีหั้นแลนา เทการติงวาสังยังมีในวันนึ่งไส้ เจ้าหนอไทยกุมารกำมาปานควายจร ใค่แอ่วสอนดงดานเปื้อสำราญจมดอกพงกี่ออกหลายลำ จึงใค่กำงามบอกเล่าแก่งป้อเจ้าศิลาไซ ว่าลูกขอลาไปจากห้อง ไปแอ่วต้องดงลี้ จมดอกไม้มีหลายแหล่ง ออกดอกแผ่นำหน้า ขอปิตังป้อเจ้าอนุญาตเฮาไปดีแด่เต๊อะ ว่าอั้นแล้ว เจ้าหน่อแก้วราชสิงห์พิจารณาดีแจ้งถี่ ก็หันแม่นตี้กองธรรม จึงใค่กำโอกาสอนุญาตต๋ามใจ๋ แล้วจะไขตันต้องว่าแม่นเจ้าหน่อบุญนา จะไกเกอสรลา ดันแอ่วป่าดงดานเคราะห์ภัยมันอุบัติ อย่ามาปาดอินทรีย์ ส่วนสาลิงคำเจ้าอย่าโศกเศร้ากาดอะไร จีดงไปกล่าวแล้ว เจ้าหน่อแก้วสีหกุมารก็ย่อมือสั่นก้มเกล้า ไหว้ซึ่งเจ้าราชสีห์ก้อยถอยหนี ข้ามภาคหนีออกจากศาลา ก็มีหั้นแลนา นิทธิตัง กิริยาสังวรรณนาวิเศษ จะห้องเหตุสุวรรณพรหมาผูกถ้วนห้า ปางเมื่อเจ้าหน่อราชสีหกุมารไขแอ่วดงดันป่าไม้ลัง ป้อไทยราชสีห์จักหายดีไปนา อดอยู่ถ้าฟังไป ผุ่งนี้ไขไปแจ้ง ก็แอ่ฟังแทงไปตุนแด่เต๊อะ ก็บังคมสมเร็จสังระเด็จแล้วเต้านี้ก่อนแล ก็จบลงนะ ในผูกตี้ห้า ศรัทธาป้อออกแม่ออกเฮาตังหลาย ได้สดับฮับฟังไปแล้ว มีความฮู้สึกเป๋นอย่างใด ก็ใค่ควรพินิจพิจารณาเอาเน่อ ธรรมผูกนี้ ฟังแล้วก็ยังบ่ฮู้ว่าใผเป๋นพระเอกเตื้อนะ ต๋ายไปหลายคนละ ทำท่าจะเป๋นพระเอก พระเอกอยู่เหมือนกั๋น แต่เป๋นหน่อพระโพธิสัตว์ ก็ล้มหายต๋ายจากไปต๋ามวาระกาลเวล่ำเวลาเนาะ คนเฮามันมีก๋านเกิดในเบื้องต้น ก็มีก๋านเปลี่ยนแปลงกั๋นในท่ามกลาง ผลตี้สุดก็พลัดก็พรากก็จากกั๋นไป ต๋ามเรื่องราวตี้ได้สดับฮับฟังกั๋นมาเนี่ย ก็หาความเป๋นสัจจะความจริงบ่ได้ มันมีเรื่องของอนิจจังทุกขังอนัตตา มันก็แฝงอยู่ในเนื้อหาสาระของธรรมนิทานในเรื่องสุวรรณพรหมามาโดยตลอด จะใดเนี่ย เฮาฟังไปแล้วก็จ้วยกั๋นเอาไปกึ๊ดพินิจพิจารณายังพระสัทธรรม หรือว่าความเป๋นจริงของชีวิตตี้เฮาเกิดมาเนี่ย เฮาเกิดมาเต้าใดเนาะ บ่ว่าเปิ้นว่าตั๋ว ตุ๊เจ้ามันก็มีสิทธิ์ตี้จะไปใดก็ไปกั๋นอยู่ตลอดนะ ไปตลอด แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา พระองค์ก็มีพระชนม์เพียง 80 ปี๋เต้าอั้น เฮาบางผู้บางท่านนี่ก็มีอายุมากมายก่ายกอง หรือมากมายยิ่งกว่าพระพุทธเจ้าเสียอีกนะ พุทธเจ้าเสียอีก บางคนก็เถิง 80 ป๋าย 90 ป๋าย บางคนเถิง 100 ป๋ายก็ยังมีนะ แต่อย่างใดอย่างใดก็ต๋ามนะ ความแก่ ความหนุ่ม จะหนุ่มปานก๋าง หนุ่มปอดิบปอดี หรือว่าต๋ายปานก๋าง ต๋ายปอดิบปอดี หรือต๋ายเมื่อแก่ หรือต๋ายยังบ่ได้ปบปะความแก่ อย่างทำนองเนี่ยนะ ทุกชีวิต ความจริงแล้วคนเฮาเนี่ยมันก็ยังวุ่นวะวุ่นวายเนาะ ยังเรียกว่ายังเวียนว่ายต๋ายเกิดอยู่กับสังสารวัฏ เพราะว่าสังสารวัฏนี่มันก็บ่ธรรมดานะ บ่ธรรมดา เป๋นเรื่องตี้น่าศึกษา เป๋นเรื่องตี้พระพุทธเจ้า